তোমার আব্বা কানো? মরি গেছে। মরি গেছইন নি? আচ্ছা, তোমার নাম? সালে আহমদ। সালে আহমদ। তুমি আগো? আব্বা কানো? মরি গেছে। মরি গেছইন নি? তোমার নাম কিতা? তাহমিম। তাহমিম নি? তোমার নাম? জাসমিন সুলতানা। আর ইগু তোমার কিতা? বোন। ও, আপনারা দেখতে পাইতরা, অউ যেন চাইরটা বাইচ্চা, তারার বাবা হঠাৎ মারা গেছে। একদম সবল, সুস্থ, জোয়ান মানুষ আছলা, হঠাৎ মারা গেছইন অউ চাইরটা বাইচ্চা রাখিয়া। তারার চাচাও নাই, মানে, ই যে আল্লার বন্দা মারা গেছইন, তান আপন কুনু ভাইয়াইন নাই। আর তান এক বইন বর্তমানে এইনো হসপিটাল আছইন, আইসিইউত রাখা, হেন মানে কঠিন পরিস্থিতির। এই বাইচ্চাইনটার মানে গ্রামর মানষে চাউল, ডাইল অতা কালেকশন করিয়া আনিয়া দিতরা খাওয়ার লাগিয়া। আল্লা বাদে এরার আর দ্বিতীয় কেউ নাই, এরারে আতো ধরার মতো, সাহায্য করার মতো। আজকে আমরা বরাক কণ্ঠ পরিবারর কাছে খবর গেছে, যাওয়ার পরে আমরা খবর পাইয়া আমরা আইছি দেখা করাত বা এই পরিবারর খোঁজ খবর নেওয়াত। ইয়ানো আইয়া খুব বেশি আক্ষেপ লাগছে, মনর মাঝে খুব বেশি কষ্ট লাগছে। এই ছোটো ছোটো বাইচ্চাইনটাইন দেখিয়া, এরার বাকি জিন্দেগি এরা কিলা কিতা করতো, বা এরা টাইম টেবুল খাইতো কিলা, দেখতরা নি গাত কাপড়ও নাই, বাড়িত তো কেউ নাই যে তারারে সেবা যত্ন করতো। আর আমরা তো সারা জানি এতিমরে মায়া করলে কতখান সওয়াব, এতিমর মাথা আতাইয়া দেওয়া তো কতখান সওয়াব। আর এতিমরে যদি ভাত খাওয়াইন, এরার যদি পরিচালনা করইন, পড়াইন, এরার পিছনে যদি পরিশ্রম করি আমরা, তে কতটুকু সওয়াব দিবা আল্লায়। কারণ আমরার আল্লার নবীও এতিম আছলা, যার কারণে এতিমর গুরুত্ব আল্লার গেছে খুব বেশি। আর আমরার হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গেছেও এতিমর গুরুত্ব খুব বেশি। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এতিমরে খুব বেশি মায়া করতা। আর এরা সব এতিম। ই গ্রামর মানুষ, আশপাশর যারা আছইন, তাইন এরাও ব্যক্তিগতভাবে খুব বেশি দুর্বল। টোটাল পয়সা কড়ি এলা আশপাশে খুব কম মানুষ আছইন। ইতা এক দুই পরিবার থাকলে থাকবা, ইতা বিশেষ করি বেশিরভাগ গরিব এলাকা। তো আমরা আজকে আইছি আপনাইনতর গেছে একটা ফরিয়াদ লইয়া। আপনারা যারা আমরার ভিডিও দেখতরা, আপনারা যদি একটু একটু করি সাহায্য সহযোগিতা করইন, তে আমরাও বাইচ্চাইনগুন্তরে পড়ানির, খাওয়ানির, কাপড় চোপড়র একটা ব্যবস্থা করিয়া দিতাম। আশা করি আপনারা আমরারে বহুত আগে থাকিয়া ইভাবে সাহায্য সহযোগিতা করিয়া আইতরা। ই ধরনর যত ঘটনা আপনাইনতর সামনে লইয়া আইছি, আপনারা মন খুলিয়া, আত খুলিয়া সাহায্য করছইন। আর আমার বিশ্বাস, এই বাইচ্চাইন্তর বেলায় আপনারা মন খুলিয়া, আত খুলিয়া সাহায্য করবা। ইটার বিনিময়ে আপনাইন্তরে আল্লায় আখেরাতো অনেক বড় সদকা দিবো। কিছু কইতাইন? পড়িতাইন তুমি? পড়িতায় না নি? এরা এখন পড়িতো, পড়ার ইচ্ছা আছে, কিন্তু পড়ার কেউ নাই। কে পড়াইবো এরারে, কে কিতা করবো? আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকি আমরা যতটুকু পারি এরার খোঁজ খবর নিমু। আর যদি ইখানো ইলা কুনু ভাই থাকইন আমরার ভিডিও দেখিয়া যে আমারে শরিক করবা, আমারে শরিক রাখবা, তাইলে আমরার লগে যোগাযোগ করবা। আর ফোনপে, গুগল পের মাধ্যমে যদি আপনারা টেকা পয়সা দিয়া সাহায্য সহযোগিতা করতা চাইন, দেইন, তাইলে এরার বড় উপকার অইবো। এই টেকাটা এরার কাছে পৌঁছানি অইবো, এরার জরুরত কুলাইবার লাগি ব্যবহার করা অইবো। তো আপনারা যেইন যেভাবে পারইন একটু একটু সাহায্য করবা। ওইখানো আপনারা দেখতরা গ্রামর মানুষ উপস্থিত আছইন। কিতা কইন, এরা খুব দুর্বল পরিবার নায়? একেবারে দুর্বল পরিবার, একেবারে নিহাত দুর্বল পরিবার। আর তাইন তাইনও যতটুকু পাররা সাহায্য সহযোগিতা করিয়া যাইতরা। আল্লাহ ছাড়া ব্যতীত তারা কেউ নাই। সওয়াব পাইবা, বুঝছইন নি? যেইন যেলা পারইন, যার তবিয়ত অনুমান হকলে সদকা দিবা, দান দক্ষিণা করবা। আও ভাই, মাথা আতাই দেওয়ার সওয়াব আছে। কাম করবা তারারে, না নি? একবার বাড়িগ্রাম লইয়া যাইবা গি আপনারা কেউ নিজর দায়িত্বে, আমরা তারারে থুড়া কাপড় লইয়া দিলে, ঠিক আছে? তান তান করে লইয়া যাইবা গি একবার, বুঝছো নি? তুমার তানরে শার্ট দিমু, প্যান্ট দিমু, তুমারে ফরক দিমু, তুমারেও ফরক দিমু। হ্যাঁ? স্কুল ব্যাগ আর এগু দিবায় নি? আচ্ছা, তে। স্কুলর ব্যাগ এগু দিলে। আঙ্গুলটা মায়া এগু দিলে। ঠিক আছে। আব্বা আল্লার বাড়ি গেছইন গি, বুঝছো নি? হ্যাঁ? আর আমরা সারা আছি, তুমার তানরে মায়া করুম, বুঝছো নি? পড়িও মনোযোগ দিয়া।